हेलो व्यूवर्स, वेलकम बैक टू अवर जो रोमन शॉपी। सो మనం వడ్రానల్ అయితే ఆల్రెడీ చూసేసాం కదా। సో ఇప్పుడు వచ్చేసి నేను ఇంకొంచెం మంచి కలెక్షన్ మీన్స్ కొంచెం హెవీగా ఉండే కలెక్షన్ అన్నమాట। సో అవి చూపిద్దాము ఈ చిన్న వీడియోలో అనుకొని చెప్పి ఈ వీడియో కూడా నేను మీ కోసం చేసేసాను। ఎందుకంటే మీరు చూసినట్లయితే గనుక మంచి మంచి కలెక్షన్ అయితే మన జోరాలో అవైలబుల్ ఉంది కాబట్టి सो अन्नी मी वरकु रावालनी आशिस्तू मन मैडम एंटंटे रेग्युलर गा इट्ला वीडियोस चेयाले अनि चेप्पि चक्कगा मंची मंची आइटम अयिते मनं पब्लिक की चूपिंचाली अनुकोनि ओक मंची संकल्पंतो इट्ला आलोचिंचारन्नमाट। सो मन ओन यूट्यूब चैनल लोने मन शॉप कु संबंधिंचिन डीटेल्स मोत्तं चूपिंचेस्तू आइटम कूडा चूपिंचेस्तू। सो ई रोजु मनम चूडबोये स्पेशल आइटम वच्चेसर की टेंपल ज्युवेलरी। टेंपल ज्युवेलरी अंटे चाला वैरायटीज उंटाई, लॉट्स ऑफ कलेक्शंस उंटाई। सो अन्नी एप्पटिकप्पुडु मनम अपडेट चेस्तू उंटामु। कानी ई रोजु इवेंटंटे कोंचेम नाकु हेवीगा कनिपिंचाई अंड ट्रेडिशनल गा लुक कूडा चाला बागुंदी। अदि मीरु कूडा चूडोच्चु इंत प्रिटीगा उन्नायि अनि। मंचि ब्राइडल सेट अन्नमाट, चाला अंटे चाला बहुनाई। सो वन बाय वन ओक्कोटी नेनु मीकु चूपिंचेस्तानु। फस्ट नेनु ई सेट नुंची स्टार्ट चेद्दाम अनुकुंटुन्नानु। सो फुल ऑन मनकि मैटी वस्तुंदी। सो ई कलर मीकु येलोइश गा कनिपिस्तुंदी कदा कैम लो, कानी अदि येलोइश गा उंडदंडी रियल गा। सो प्यूर मैट अन्नमाट, अदे 1 ग्राम गोल्ड ज्युवेलरी। सूपर गा अयिते उंटुंदी, इट्ला गुत्तु पोसल लागा अयिते वस्तायी। अंड मध्य मन की प्रतिम वे अम्मवारी प्रतिम उंटुंदी, लक्ष्मीदेवी प्रतिम उंटुंदी। अंड चक्कगा पीठमला डिजाइन इच्चारो आ डिजाइन लो मन की पच्चलु केंपुलु अंटार चूसारा, अदोक पीठमला स्टोन्स लागा इच्चेसी डिजाइन चेसारन्नमाट। सो चाला बागुंदी। अंड मीरु जुंकीस कूडा चूडोच्चु, చాలా డిఫరెంట్ గా అయితే ఉంది। జుంకి కూడా కొంచెం పెద్ద బుటానే వచ్చిందన్నమాట। సో ఇట్లా పూసలు కూడా చూడొచ్చు, గుత్తు పూసలు వచ్చాయి। అండ్ నెక్లెస్ కొస్తే గనుక ఇంకా సూపర్ గా ఉంది। అండ్ ఈ ప్రతిమ మొత్తం మనకి గుత్తు పూసలు వచ్చాయి। అండ్ అందులో కూడా మనకి అమ్మవారు అయితే అమరి ఉన్నారన్నమాట। ఇదిలో వచ్చేసి ఫ్లోరల్ డిజైన్ అయితే వస్తుంది। సో అమ్మవారి ప్రతిమలోనే ఇంకొక ప్రతిమ ఉంటుంది అండ్ ఇలా ఒక फ्लोरल बुटी वस्तुंदी। सो अला कंटिन्यूस वस्तुंदन। सो मिडिल लो सर की इंकेंटे इला मंच बोथ साइड पिकॉक डिजाइन वस्तुंदी, इला पिकॉक डिजाइन वस्तुंदी। एंड मत मन की आर्च टाइप लो वस्तुंदी। सो मध्य मन की अम्मवारी प्रतिमैते उंटुंदी। इंत चक्कगा दीनी डिजाइन चेसारा अंटे मीरू चूडोच्चु। अंड मन की जुंकी कूडा इट्ला लॉकेट को वस्तुंदन्नमाट। सो आ पेंडेंट कूडा आ लॉकेट अनेदी सूपर गा अयिते उंदी। सो अदे डिजाइन कंटिन्यू चेस्तू वच्चारु। मन की मोत्तम इट्ला पेरल्स उंटाय अन्नमाट, सर पेरल्स कादु पच्चलु केंपुलु अंटाम कदा। सो अवि अला उंटायि सेट मोत्तम। सो ई सेट कास्ट कूडा नेनु मीकु ई वीडियोलो चेप्पेस्तानु। 6500 अंडी। सो एंदुकु अंटे मनं 1 ग्राम गोल्ड ज्युवेलरी काबट्टी। सो दानिकि तग्गट्टु मीरु वर्क कूडा चूडोच्चु, आ डिजाइन चूडोच्चु, मंचि क्लासिक अयिते उंदि। सो 6500 की ई सेट अनेदि मन जोरोमन शापुलो अयिते अवेलेबल लो उंदि। सो इंकोक अनदर सेट मीरु चूडोच्चु, मंचिगा मनकि हारम अयिते वच्चेसिंदंडि, अष्टलक्ष्मल हारम अन्नमाट। చాలా బాగుంది హారము। అండ్ మీరు చూసుకున్నట్లయితే ఇయర్ రింగ్స్ వచ్చేసి ఇట్లా లాంగ్ ఇయర్ రింగ్స్ వచ్చాయి, చక్కగా ఫ్లవర్ లాగా మనకి అప్పర్ లో బుటా డిజైన్ వచ్చేసి అండ్ వైట్ స్టోన్ ఉంటుంది। అండ్ లోయర్ లో వచ్చేసరికి ఇట్లా లక్ష్మీ అమ్మవారి ప్రతిమ అయితే ఉంటుంది। మంచిగా ఇట్లా ఇలా చిన్న చిన్న పూసలు అయితే ఇచ్చారన్నమాట। సో ఇటువైపు కూడా మీరు చూసుకున్నట్లయితే గనుక మన అమ్మవారి రూపం ఇచ్చేసి इयर रिंग वच्चिना बुटा डिजाइन। सो मन की अम्मवारी पीठम लागैते वस्तुंदी डिजाइन। अंड इला वैरायटी गा मन की पेरल्स नैते इच्चारन्नमाट, चाला बागुंदी। एंत अंदंगा उंदनेदी मीरु कूडा चूडोच्चु हारमु।
అండ్ మీరు పెండెంట్ చూసుకున్నట్లయితే చాందబలి పెండెంట్ అయితే వస్తుందండి. ఇట్లా చాలా అందంగా ఉంది. మొత్తం మనకి మొత్తం గోల్డెన్ పూసలు అయితే ఉన్నాయి. సో ఈ సెట్ కాస్ట్ వచ్చేసి మనకి 3800 అండి, 3800. సో ఇంకొక మంచి కలెక్షన్, సూపర్ కలెక్షన్, నాకు ఇది చాలా ఇష్టమైన కలెక్షన్, చాలా బాగుంటుంది, చాందబలి కలెక్షన్ అన్నమాట. సో ఇదే సెట్లో మనకి షార్ట్ ఉంది, లాంగ్ కూడా ఉంది. సో ఫుల్ ఆన్ మనకి వైట్ సీజర్స్తో అయితే ఈ సెట్ అవైలబుల్లో ఉంటుంది. అండ్ మొత్తం 1 గ్రామ్ గోల్డ్ జ్యువెలరీలో ఈ సెట్ వస్తుంది అన్నమాట. అండ్ ఫ్రంట్కి కూడా మీరు చూడొచ్చు, చాలా గ్రాండ్గా అయితే ఉంటుంది ఈ సెట్ లుక్. చక్కగా మనకి ఏంటంటే అక్కడ పచ్చలు కెంపులు అంటారు కదా, సో వాటితో మంచిగా హైలైట్ చేస్తూ ఇట్లా పెరల్స్ వస్తాయి అన్నమాట. మనకి ఫ్రంట్లో కొంచెం ఇట్లా పెరల్స్ టైప్లో అనేవి వస్తాయి. అండ్ ఈ హారానికి పెండెంట్ కూడా మనకి సేమ్ ఇయర్ రింగ్కి ఎలా వస్తుందో సేమ్ అదే పెండెంట్, కొంచెం పెద్దగా అయితే ఇచ్చేసారు, ఫుల్ ఆన్ సీజర్స్ అన్నమాట. సూపర్ షైనీగా ఉంది అండ్ మెటీరియల్ కూడా చాలా బాగుంది. సో ఈ లోయర్లో కూడా మనకి పెరల్స్ అనేవి వచ్చాయి. ఈ సెట్ కాస్ట్ కూడా నేను మీకు ఇదే వీడియోలో చెప్పేస్తాను, 3800 అండి, 3800. చాలా బాగుంది కదా. సో ఇంకో సెట్ కూడా చూద్దాము. సో ఇంకొక హెవీ సెట్, ఈ సెట్ కూడా చాలా బాగుంటుంది. మీరు చూడొచ్చు ఇట్లా మంచిగా ట్రెడిషనల్గా అమ్మవారి ప్రతిమ అయితే ఉంటుంది. అండ్ ఈ జుంకాలు కూడా చూడొచ్చు మీరు, అప్పట్లో మన ఓల్డ్ ఇస్ గోల్డ్ అన్నట్టు, సో అట్లాంటి మ్యాచింగ్తో ఉన్నటువంటి ఇయర్ రింగ్స్ అన్నమాట. ఈ కింద కూడా మనం చూసుకున్నట్టయితే పూసలు వస్తాయి, గ్రీన్ ఇంకా వైట్ కలర్లో ఉన్నటువంటి ముత్యాలు అన్నమాట, గుత్తి పూసలు అని అంటారు కదా. సో నెక్లెస్కి కూడా అలానే బోత్ సైడ్ ఇట్లా పెరల్స్ వస్తాయి. వచ్చేసి మొత్తం లక్ష్మీ ప్రతిమలతో అయితే ఈ నెక్లెస్ సెట్ మొత్తం ఉంటుంది. అండ్ ఇలానే మంచిగా ఇట్లా పచ్చలతో అయితే హైలైట్ చేశారన్నమాట. అండ్ ఈ సెట్ కాస్ట్ కూడా నేను మీకు ఇదే వీడియోలో చెప్పేస్తున్నాను, 4200. సో వ్యూవర్స్ చూస్తున్నారు కదా, మీకు నచ్చిన సెట్స్ కూడా, బ్యాంగిల్స్ కానీ ఏమైనా కానీ మనం ఎప్పటికప్పుడు అప్లోడ్ చేసిన వీడియోలో అయితే కాంటాక్ట్ నెంబర్ అయితే ఉంటుంది, ఆ నెంబర్కి అయితే కాంటాక్ట్ అయిపోవచ్చు. లేదు ఆఫ్లైన్ ద్వారా అయితే మన జోరో మంచి షాపింగ్ వచ్చేసి లక్ష్మీపురం ఫస్ట్ లైన్ హాలీవుడ్ బాలీవుడ్ థియేటర్ బ్యాక్ సైడ్లో అయితే ఉంటుంది, తప్పకుండా మీరు విజిట్ చేయాలని కోరుకుంటున్నాను. లేదు మీరున్న చోటకే మనం కొరియర్ చేపిస్తాం కాబట్టి సింగిల్ పీస్ అయినా మీకు కొరియర్ అయితే చేయడం జరుగుతుంది. అండ్ ఇలానే మమ్మల్ని సపోర్ట్ చేస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ సపోర్టింగ్ ఫర్ అస్. థ్యాంక్ యూ సో మచ్.